অইছে, অখনো উঠছে না ঘুম থাকি। কই গেলা, শুনরায় নি? হে? কিতা রে, কিতা অইছে? বেল কয়টা বাজছে? হে? আল্লাহ মাবুদ, বেল তো কম। বেল 9টা অইছে, যাইতায় নু ছাগল আনাত। ছাগল আনাত যাইতায়? ও। খালি তুমি যাও, যাও, উঠো যাও। সুবহানাল্লাহ, আইজ তো তুমারে কত সুন্দর। আমার সুন্দর লাগউক, আমার সুন্দর দেখা লাগতো না, তুমি তুমার কাম করো গি যাও। তুমার লগে তো আমি মাত এখান মাততে না, আমার লগে মাতা লাগতো না। বিলকুল তুমি আমারে চান্স দেও না। আমি অখন তো রঙ্গ নাই। যাও, বাজারো যাও। মাইনষর বেটিন্তে কত মায়া করে। না, আমার মায়া দেখা না, বাজারো যাও। টেকা লইছো নি? টেকা লইছি আমি, হাতে গুলো। টেকা লও। এক কাম করো, আমার মনে অর ফুরির লগে লইতে, তুমার লগে শাড়ি ব্লাউজ না, আমার শাড়ি ব্লাউজ আছে, আমার শাড়ি ব্লাউজ অত রঙ্গ না, যাও, যাও, যাও। এ ভাই, আও। সামসা করে কোনো কামো লাগাই। কই গেলে রে? কেন? ও মামু, মামু, উবা, উবা। কিতা অইছে? আমি বাজারো যাইতাম তুমার লগে। মামি যাই কি? বাজারো যাইতায় নি? হ্যাঁ? ও বা, হুন্দালো যাও, হুন্দালো বহুত কাম আছে। দূর হ বা, আমি বাজারো যাইতাম, বাজার যাইছি না, মামুর লগে বাজারো যাই কি? যাও বাজারো। দূর হ, যাই কি মামার লগে, মামা। যাও, যাও। হ্যাঁ? তুমি যাও বাজারো। না, কিছু আনলাম না। না, আমার কিছু লাগতো না, তুমি তুমার যাও। আমার কোনো মাত মাতার সুযোগ দেও না। আতো ফুরন আছে, যাও কি বটরি। আচ্ছা, ঠিক আছে। আমার ফুরি বিয়া দিতাম রে, পুতরা পাইছি বালা। আমার ফুরি বিয়া দিতাম রে, পুতরা পাইছি বালা। আমার ফুরি বিয়া দিতাম রে, পুতরা পাইছি। আল্লাহ মাবুদ, দেখো কেন আমারে পাঠাইছে নি, যাইতাম। কোন হালতে কিতা গরম হলাইছে। নে গরম গুণ নি না কিতা। ও দাদা, ও দাদা। ও দাদা। কানো যাইতা? কানো যাইতা? না, যাইতাম। কানো যাইতা? যাইতাম তোরা, ওবা তোরা কাম আছে। তে অনো বও, বইয়া গপ করি, বও। গপ করি। গপ করতাম। ও, বও। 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 হুনো, তুমরার দাদিয়ে কইছে, ঘরো আমারে আম পিঁপড়া ডাকউক্কা, টিকটিকি ডাকউক্কা, বারে মাত ইখান বাস্ট করতাম না। আর কইছে ছাগল এগু লইতাম, টেকা দিছে কয়টা, তুমরা কেউরে কইও না, আমি এমনে তুমরারে দাওয়াত দিমু, বুঝছো নি? আচ্ছা। আর এখন যাইগি। যাইতা গি নি? ও, যাইতাম গি। ছাগল লইয়া যাইতায়? ছাগল লইয়া, আচ্ছা, ছাগলর বাজার ইখান কেমন দূরে? আটিয়া যাইতে পারমু নি? ও, যাইতে পারবায়। আচ্ছা, তে যাই, হি। বাক্কা দূরই আছে, যাইতে পারবায়। পারমু, যাইতাম পারমু তো। ও, যাইতে পারবায়। আচ্ছা, তে যাই। তে তুমরা কেউরে মাততে হইতে না, এমনে দাওয়াত দিমু। আচ্ছা, ওই, ফুরির বিয়াত, আচ্ছা, বুঝছো? ঠিক আছে। ওই, ওই, যাই আর কি, হ্যাঁ? ওই, ওই। হাওয়া বুড়া গেছে গিয়া। ছাগল লুয়াত। ছাগল লুয়াত। চলো আই, ছাগলকো খাইলিতাম। চলো, তারার লগে গিয়া মিলি। ও, তারা ফোন করতে লাগবো তো। হ্যালো, ও কানো? ওই, আমরা আইয়ার। আউয়া বুড়া গেছে গিয়া ছাগল লুয়াত। আইজকু ওগু খাইলিতাম। ওই চল, চল, আইজ খাইলিতাম। চল। চল, আইজকু বুড়া ছাগল মারিতাম। ও, জলদি চল, জলদি। জলদি চল, ইতা আইন না কেনে আবো। আইজকু তো ওই। আইছুন তুমি তাই। অত সময় তো বার থাকি। অত সময় তো না আমরা বার। সাইডে, ওর সামনে আইন। ও, ও, সাইন কিতাবে আবার। বুড়া গেছে ছাগল লুয়াত। ও, টিকটিকি বুড়া রে। ও, টিকটিকি বুড়া। আইজকু ছাগলকো মারি। তাইলে হই গেছে। আচ্ছা, মাত না। আইজ হইছে। আইজ হইছে। ওই, ওই, ও বাড়ি। আইজ হইব, আইজ হইব, আইজ খানি হইব। চলো। 5 বছর হইয়া আছে। আইজ, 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 আইজ। ওই, মাতু দাদার হাত দে। ওই, ওই, চলো। নে, নে, নে। আইজকু খাইলিতাম। আচ্ছা, ওই, উবা, উবা, 1 মিনিট, আইজ খাইলিম। ইনো মাতু না। তৈয়ার হই গেছে, হই গেছে। চলো। পুরা শিওর। চলো। হই গেছে। ওই, ও দেখিয়া, বুড়ায় ছাগল লইয়া, ওগু কুকুর বানাইয়া খাইতে লাগবো। ও, খাইতে লাগবো তো। আইজকু ওগু খাইলিতাম। 5 বছর হইয়া আর ছাগল মাংস খাইছি না। খাইছি না, আইজকু ওগু কুকুর বানাইয়া খাইলিতাম। চল, আয়, আইজকু, আয়। আইজকু ওই তো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ইগু কিতা লইয়া আইছইন আপনে? কিতা লইলাম, কিতা দিয়া? ইগু তো কুকুর দেখা যায়। দেখ, দেখ, দেখ। আপনার চউখ লইয়া আইছো। ইগু কিতা লইয়া আইছো? আল্লাহ, মাবুদ বিপদে ফালাই না। 42,000 টেকা। তুমি তো মুরব্বি মানুষ, তুমি ই কামটা কিলা করলা? আপনার চউখ কানা নি, ইগু নু কুকুর লইয়া আইছইন। এই। কিতা মাতো? আমারে সন্দেহ হারাই দিলে। ইগু আপনে কুকুর লইয়া আইছইন। দেখ। ইগু কুকুর, ইগু ছাড়ো, ইগু ছাড়ো, ছাড়ো। ইগু ছাড়ো, আইজকু বাড়িত ইগু লইয়া যাইও না। বাড়িত গেলে মাইর খাইবা এসে। তো লাউলে অকলতা আছে। আইজকু দাদিয়ে গেলে ফিটিবা। আচ্ছা, যাও। দাদিয়ে গেলে ফিটিবা ইগু, ছাড়ো, ছাড়ো, ছাড়িয়া দেও। গাঁও দেশর ফুয়াইন অত বাদ, তোরে আমি কত টেকা দি লইছি আর কইন বুলে তুই কুকুর, আমি কিতা কানা নি? হ্যাঁ? তে বুদ্ধি আর বুদ্ধি লাগাইছইন মনে কয় কইলে। ছাগল তো ঠিক আমি। কানা নি? রুম রুম দেখ না ছাগল। আসসালামু আলাইকুম মুরব্বি সাব। ওয়ালাইকুম আসসালাম। আছো নি বালা? হরিয়া উবা কিতার লাগি? না, আমরা খবর পাইলাম তুমি মানে ফুড়ির বিয়া দিলাইতা, ছাগল লওয়াত গেছো। আর ইগু কিতা লইয়া আইলা? আল্লাহ দই রে মা, ইগু কিতা লইয়া আইলা? ও দাদা। কিতা লইলা? দাদা। কিতা বে? ইগু নু কুকুর দেখা যায়। দূর, দূর, দূর। যা, ধরিও না, ধরিও না, কামড় মারবো, ধরিও না। কামড় মারবো। কিতা? কামড় মারবো, ছাড়িয়া দেও। ইস রে, মা। ওই টেকা নু লইলাম না বেটা, আমি কিতা কানা নি? ও দাদা, কার গেছ থাকি আনছো রে ভাই? ইস রে ভাই, খাইছে, তুমারে খাইলিছে। তে কিতা? ও দাদা, আমি কই, কুকুর দেবো দাদা, ধরিও না। ইয়া আল্লাহ রে মাই, তুমি মুরব্বি মানুষ অইয়া ই বেকামা একটা কাম করলা কিলা রে? তুমরা কুকুর লও নি? ইগু দেখা যার কুকুর। আমরা লইতাম না দাদা। আচ্ছা। বাবা, ছাড়িয়া দিয়া দাও। ছাড়ো। ছাড়িয়া দিয়া দাও। লাগে মালিকর বাড়ি যাই। দাদিয়ে দিবা। আর দাদা, দাদিয়ে কিতা ওটা আছে নি বালা? ইগুর মাত মাতিস না রে ভাই। ওই দেখ, তাই লগে আইলে পারে না নি। আমারে কইতা তুমরা কুকুর, আমারে গুনতে কইলে কুকুর, তুমরা কইতা কুকুর, মানে টেকা ঘুরিয়া দিব নি? বালা করি দাদিরে উড়া দেও না, কি অলা? তুই কি ওটা লগে আইলা অনে? তুমিও মারে, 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 আমারে মারে। ও, তুমি আচ্ছা। মাইর খাও। মা, তুনো, তুমার ইগু কত দিলাইছলা ইগু? তাইরে কইমু ঘুরাইয়া আনিয়া দিত। আর যত দিল, কাতুন কিতা করতে? তুমার ইগু বাস দিলাইছে তুমারে, কুকুর ইগু দিছে। ও দাদা, ও বা ছাড়ি দেও। না, ছাড়তাম না, ছাড়লে টেকা খাইব, তুই দিবি নি টেকা? আমি কান থাকি টেকা দিতাম, কুকুরর পয়সা কেউ দে? আচ্ছা, দে তা হোক, আমি মালিকর বাড়িত মুসলমানে কুকুর লইয়া যায় নি বাজার তনে? তুমি কি জাত মুসলমান? আচ্ছা, মুসলমানে কুকুর লইয়া যায় নি? আচ্ছা, আমি গাঁও সবরে কইমু, তুমি কুকুর কাটিয়া ফুড়ির বিয়া দিরায়। ও মাই, শুনা, আমি মানষরে কইমু তুমি, না, না, আমি মানষরে কইমু তুমি কুকুর কাটিয়া ফুড়ি বিয়া দিরায়। আমার দাম দে বাদে ফুড়ি নিত না, পালাই আরে ভাই, বুঝছো? না, দাঁত তো নড়া, দাঁত তো নড়া, আমরা না খাবো না, দাঁত তো নড়া। ও দাদা, ছাড়ি দেও না। হাট, হাট, দাদা। হাট, হাট। কিতা ভাব লাগাইলা দেখি, চশমা অখান লাগাইয়া। আর টিন্নি মাইর নি খাওয়াইন যে জল্লাদ নি মাই যদি কুকুর অয়। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। কিতাই কালা কালা রুম কিবে। যেতা বাটু আছে, খাইলে খাইলিছি না, তার বাড়িত নিয়া ঘুরাইয়া দিমু। রে মাই, কিতা টক খাইলাম আমার, ইলা পাওয়ার গেছে নি চউখর। সুবহানাল্লাহ। কিতা বা মুরব্বি সাব, কান থাকি আইতরা? সালাম আলাইকুম। ওয়ালাইকুম সালাম। হাসুনি বালা বড় পেরেশান অইলাম। কিতা অইছে ভাই? ইগু কান থাকি আনো? গু, বাজার থাকি লইছি। বাজার থাকি কুকুর লইছইন নি আপনে? সুবহানাল্লাহ, এই ব্যায়াম দি, সুবহানাল্লাহ, এই চাচা, ইতা কিতা কও আপনে তো কুকুর লইছইন মুরব্বি মানুষ। আমি, হে? আপনে তো দেখা যায় বয়স্ক মানুষ, দাড়ি উড়ি আছে, মুরব্বি দাগর মানুষ। কেনে গিয়া বাজার থাকি আপনে এই করিগো? ফুড়ির বিয়াত আমারে ওলা টকা দিল নি বাবা। ফুড়ির বিয়াত, ফুড়ির বিয়াত কুকুর দি কিতা করতায়? আমি, ইগু কিতা কইন আপনার আপনে? দাড়িয়ে তো কর, আমরা ইসলাম মানুষ, আপনে মুসলিম মানুষ। না, না, আমরার ইসলামো তো কোনো কুকুর খাওয়া নাই। ইতা কিতা কইন? লা হাওলা ওয়ালা কুওয়াতা, আমি কানা অই গেলাম। ইগু জানিও না তুমি। ইগু জানিও না। কিতা? চউখে দেখছো না নি ইগু কিতা লড়াই? ওলা টকা ঠকিল নি আমার। কত টাকা দিয়া আনছো? ওলা টকা ঠকিল নি। ছাড়ো, ছাড়ো। ছাড়ো, আমি কিতা করতাম, ওলা টকা ঠকিল। আর ইগু বাড়িত লইয়া যাইও না, মানষে দেখইন যদি আপনার বাড়িত আইয়া বাবা, ঢুকতা। আগলে তুমি আমার লগে আও, আমার ঘরো রেখে আমার হেড মারি ঘরো যাওয়ার বাদে, আপনার ঘরো যাওয়ার বাদে, চাচি বেটি তোমারে মারবা, ঘরো হামাইতে দিতা না। কুকুর লইয়া যারা আগে বাজার কুকুর লইয়া আইলে মারিকে মারি লিবো। তুমিও কোনেও নানি, কোনো ভাই কোনো ব্যবস্থা করিও বাবা, আমি জেলা। আমিও ধরলে আমার কাপড় নাপাক অই যিবো গিয়া। ও গাছর লগে বান্ধিয়া থউক্কা। ও গাছর লগে আপনে বান্ধিয়া থউক্কা। আমি ইগু ছইলে তো আমার কাপড় নাপাক অই যিবো, আমার নমাজ অইতো না। ঠগা ঠগিতে আমারে। কত টাকা দিয়া? 42,000 টেকা রে বাবা। ইন্না লিল্লাহি। সুবহানাল্লাহ, বাজারো কুকুর অইয়া আইছো। তুমারে আমি লইলাম। কুক, আমার অত টেকা তুমার তলে গেল। অত টেকা তুমার তলে গেল নি? আমার বাবা, অনো। বান্দর বাচ্চা, তুমি তুমার, বান্দর, বান্দর, বান্ধিয়া তো। তুমি তুমার যেতা, ইলা ভুল আর করিও না। যেতা করো করিও। আমি আর নাই। তুমি মানষরে আল্লাহ। আর ও জাগাত কুকুর বাজার থাকি লইয়া আনতায় 42,000 টেকা দিয়া। আপনে কিতা দেখছইন না নি? চাচা, তে আমি যাই গিয়া, ওগু তুমি ছাড়িয়া দিও, যেতা করো করিও। এগু থাকি দূর থাকো। এগু থাকি আমরার ইসলাম ধর্ম কোনো কুকুর লওয়া না, খাওয়া না। এগু থাকি দূর থাকো, এগু ডার সিট লইও না বাবা। আল্লাহর দোহাই রে মাই, আমি কোন বিপদো পড়লাম, আইজ আমি ঘরো কিলা। হ্যালো, আও রে, আইজ কাম বানাই দিছি, খাইলিতাম। বউত হালত করি রাখছি। আও, জলদি আও। কাম বানাই দিছি আইজ। তুমি তাইন ফাঁসলায় নি? তুমি তাইন ফাঁসলায় নি? তুমি তাইন ফাঁসলায় নি? খাইমু, আমরা খাইলিতাম। আনো, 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 কাটি আইজকু খাবো ওই তো। আনো। এখন তো এগু কাটিতে লাগবো না নি? ওই, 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 দেখি, দানি লাগবো, দানি লাগবো। আর ফাতা, ফাতা রেডি করা লাগবো। ফাতা রেডি করা লাগবো, ফাতা রেডি করিয়া হাঞ্জার আগে করা লাগবো। হাঞ্জার আগে শেষ করতে। এক কাম করো, কলা পাতা কাটি আর কাটিয়া বিছাইলে। আইজকু, আইজকু খাইলিতাম। ও ভাই, অত দেরি নি? সময় দেখি দাদা আইয়া, আও, আও। আইয়া না তোমরা। আও। অত সময় লাগে। আনো, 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 আনো। জলদি শেষ করতাম ওগু। ওগু ধর বেটা সুন্দর করি। ধর ওগু। ওগুর বাখর ওগু ধরতে পারে না। ধরো না ওগু জুইত করিয়া। ধরো। জুইত করি ধরো। ধর, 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 ধর। তুই আমরা টিম না। উঠা। ছাগল ওগু ধরতো। কাটো, কাটো। ছাগল ওগু ধরতো পারে। উঠাও। উঠাও, ধরো। ধরো, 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 ধরো। তামারি ধরো। কাটো। তোর বংশ দে আমার। ধর বে। ধরো। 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 তুই বাইর বাদ দে ভাই। মানষে ভাই নিবা আইয়া। ধরো। আল্লাহু আকবার। মাবুদ করো, কিতা কইতাম, দেখলাম কি অবস্থা করলো আমার লগে তারা, আল্লাহ। আমার এই জল্লাদিরে বুঝাইতাম। আনো রে। হ্যাঁ, আইন। ও, দিও। ছাগল ওগু পাইছিলাম, বুঝছইন? ময় মুরব্বি কয়জনে বেরিয়া কইছইন, তো ছাগল ওগু অই গেছে কুকুর। আর ওটার লাগি ছাগল ওগু আনছি না। ইয়া আল্লাহ, ভাই, তুমি ছাগল আনছো না রে বো? ছাগল ওগু ছাগল আনিয়া করে আইলা গিলা তুমি, হ্যাঁ? করতে পারো তাই। ও মাই গড। করতে পারো, করতে পারো। করতে পারো তুমি। ছাগল আনছো, আইলা গিলা তুমি। ও বুরুত। বুরুত রে। ও বুরুত। মামু, কি দেখি, মামু? এই মামু, মামি মারি না, তুমি ঘরো যাও, আমি দেখি, না, আমি দেখিয়া দিয়া, তুমি ঘরো যাও না। মামি, তুমি ঘরো যাও, আমি দেখিয়া দিয়া। কিতা অইছে মামু? বুরুত, মামুরে ধর। কিতা, ইয়া আল্লাহ, মামিয়ে তো মারিয়া মাথা উঠে ফাটাই দিছে। উঠো, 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 উঠো। ইয়া আল্লাহ, ইয়া আল্লাহ, মামু। ইয়া আল্লাহ, ইয়া আল্লাহ, অনো বও, অনো বও, অনো বও, অনো বও, অনো বও। অইছে কিতা, অইছে কিতা, কও। ইয়া আল্লাহ রে মাই। মাথা উঠে ফাটাই দিছে, ইয়া আল্লাহ। মুরব্বি মানষে আপনে খাইয়া কইলো ছাগল ইগু বুলে কুকুর অই গেছে, আমি দিয়াইলাম। আর তোর মামির অবস্থা খান দেখলে নি, মারিয়া মাথা ফাটাইছে, আমি কেস করতাম কিন্তু তোর এ তো আমি মামিরে কইলাম তোমার লগে বাজারো যাইবার লাগি, মামিয়ে তো দিলা না আমারে যাইতে। আচ্ছা, দম লও। আল্লাহ, তামসা, তামসা, তুমি আগে কইতে পারছো না নি মাতিকান? লগে গেলে তো আমারে আর টকিয়া নিলা না, আমি তাইর মাতে তো বুঝা যার ইগু ছাগলও আসলে আমি কেস করতাম। তে এখন আমার মাত হুনো, তোমারে আমি কই, মুরব্বি অকল আছো, এনে নি? এনতানরে খবর দেই, এনতেন ইয়া বিচার করো, এনলা বিচার করবা। কিতা গাঁওর মুরব্বি অকলরে নি? অয়, অয়। আমার দা ফুজ আর গাঁওর মেম্বার, প্রেসিডেন্ট, ও তারে ফুটিয়া খবর দে, আর মামুরে না মাতো। মামিয়ে দেখো চাইন, মারিয়া যেন পুরা রক্ত উক্ত যেন একবারে শেষ করি দিলা। আচ্ছা, ওর বাবার আকল আছে, আমারে মাতাইস না, আল্লাহ তাকরা, তুই যদি লগে যাইতে, তে তো চিনবাইলে অনে, ওগু ছাগল না কুকুর, আর তারা আমারে লুটিয়া নেইন না ছাগল। এতুনু কইছে আমারে যাইতে দিলে না, আচ্ছা, আমি রক্ত ফালাইয়া আইছি, হ্যাঁ? আর মায়ের কান্তা খাওয়াইস না আমারে। ও দাদা, ও দাদা। কিতা রে? না, বাড়িত গিয়া আইয়া না রে, খাইলাম, ও মানুষরে জিজ্ঞাসা করলাম, বাড়ি ওখানে, ও তারা কইলো। আমার অবস্থা দেখলে নি? ও অবস্থা দেখে, ইটা কিতা অইছে? হ্যাঁ? ছাগল চুরে খাইলে তারা। আমার মাথা ফাটানি লইছে, আল্লাহর বাবা। চুরে, চুরে আমার মাথা ফাটানি লইছে, অবস্থা দেখায় নি। মেম্বারর গেছে ফোন লাগাই। আল্লাহ। ও মেম্বার নি রে বো? ভাই, তোমার লাগাল আমি যে কোনো মুহূর্তে একবার পাইতাম, আমার বাড়িত আইও, আমি মার্ডার পুরা। আমি নাই, আমি জিতা থাকিয়া মরি গেছি ভাই। আচ্ছা, আমি আইমু, আইমু। জলদি আইও। আউক্কা, ও মুরব্বি বাড়িত নি? কে বা? সালামু আলাইকুম। আপনি আইছেন? বইন, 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 আমি আনি, আনি, মামুরে আনি, বইন, বইন, আপনি না, বইন। বইন, বইন, বইন। বইন। আমার আইতে তো কষ্ট হইছে না তো আপনি? না, না। বইন, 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 আমি মামুরে আনি আর বইন। মামু। কিতা অইলো, কিতার লাগি অত জুয়া করলায়? আমরা তো অইন্য কাম ফালাইয়া আইছি। ও তো, ও দেখো, আল্লাহ দেখো। সালাম আলাইকুম। ওয়ালাইকুম। কিতা অইছে, কইন চাই? দেখো। কিতার লাগি আপনে বিচারর ডাক দিলা? মাতাইলে গিয়া ভাই, আমার ফুড়ি এগুর বিয়া। আচ্ছা। ঘর থাকি টেকা 42,000 টেকা লইয়া গেছে। ছাগল লই। কত বেরিয়া আমারে তিন চাইর গিয়ে কইলা ছাগল এগু কুকুর। মানলাম না। তে তারপরে মুরব্বি মানুষ এখন আইলা, তান লেফাজে উবাদে বুঝা গেছে, তাইন লন্ডন থাকি। তে বিশ্বাসর মাত মাতিছে বেটায়, আমি ছাগল দিয়াইছি। কইছে এগু কুকুর, আমি দিলাইছি। ঘরো আইয়ালে আমার অউ অবস্থা কান দেখরায়, ঘরর গিয়া মারিয়া। আপনে চিনইন নি, কিগুইন্তে নিছইন আপনার ছাগল? চিনি, চিনতাম না কিতা লাগি, এগুন্তরে, ফুয়া এগুন্তর মুখ চিনার, মুল্লা যেগু নয়া বেক ধরছে। পুরা দেখতে মেছা বললা, মেছা বললার বদনাম করে রে। এগুরেও আমি চিনি, পাতলা পাতলা। ও অনো নয়া বাড়ি কাটাই। আর বুঝা যায় সৌদি থাকি আইছে, কইলাম তো মিছা মাততো না। আর ঘরো আইয়ালে আমার গিয়ে মারিয়া, তাই টেকা লাগে, ছাগল লাগে, আর কুটুম কাছে ভাই দাওয়াত দিলাইছে। এখন কিতা করতাম, তুমি তাইন এখন তা ফয়সালা করো। তার নাম কও না, তুমি চাইর করছি, কি গুনতে যে করছো নি, ঠকাইয়া নিছো? নাম কিতা? ওই বেটা ফুরুত। ওদের লম্বা একলারে লইয়া মানুষ, ওগুর নাম জানোস নি তুই কিতা? না, পুরা তো শিওর জানি না, অনো তারও কাছে খানো বাড়ি। আমি কই ওদের লম্বা একলারে লইয়া, এগুর নাম কিতা? এ ও ভাই, রায়বারি ওই বাড়ি এরে এরে আগে করতো, এখন বাদ দিলাইছে, এখন টেকা পয়সা হয়ে গেছে তার। ওর গাড়িত মোবাইল আছে তোরা। ও বুঝছি, ও বাড়ির নানি, খালন। ও, আর কি গুণ আসলা, আর কি গুণ আসলা? আর তো তারে ধরলে চুল বাড়ে, বাপে আর তো তার লগে। আচ্ছা, বুঝছি। আচ্ছা। করো। ও, খবর দাও, খবর দাও, খবর দাও। এখন বিচার হইছে। ও, খালন মিয়া। খালন মিয়া, শুনছো না, আমি মেম্বার কইয়ার। এক কাম করো, তুমি যে তোমার ছয় সাতজন লইয়া অনো বেটার ছাগলরে কুকুর কইয়া নিয়া খাইছো, সারা রিপোর্ট আমরার কাছে আই গেছে। বেটা বার হইছন, এখন তোমার কেসো যাইতা আমরা আটকাইছি। এখন অতি সত্বর তুমি সবরে লইয়া আধা ঘন্টার ভিতরে ও জায়গাত আও। আমি বর্তমানে অমুক জায়গাত আছি, আমার বাবুলর ঘরো আছি। যদি না আও, তে বাড়ি ঘরো জ্বালাই নিমু, ওলা অবস্থা মনে করিও আজকে। শেষ কথা কইলাম, তুমি আধা ঘন্টার ভিতরে আইয়া অনো বসো, তোমার সব লইয়া। বহুত বড় কাম করে লইছো। আর কইয়া না কিছু, জলদি আও। ইতায় যে অন্যায়টা করলা, তা তো মারাত্মক অন্যায় করছো। মাত বুঝছো নি? বেতালা, ইটার কোনো আর সীমাহীন। আইলে একটা ইয়ে করিয়া। আইছো নি? ওয়ালাইকুম সালাম। আইছো নি? সব অনো গিয়া বও। ও জায়গাত গিয়া বও সব। লাইনে লাইনে বও সব। জানো নি তুমি যে অপরাধ করছো? দেখছেন, মাম্মি চিনো নি এনতান? 420 সেকশনে তোমার জেল 3 মাসের মতন বান্দা। এরপরে কেস শেষ হওয়ার বাদে তুমি তাইন জেল খাটিবা লামিয়াদি। লামিয়াদি মতন মিনিমাম 7 বছর। তার লাগি এখন তুমি তাইন অন্যায় করছো, এখান আমরা বুঝি লাইছি, আর কওয়া লাগতো না, তোমার আমরা জিকার করিয়া লজ্জা দেওয়া যাইতাম না, হুরু। এখন আমার ভাই একজন আছন, ও আমার দাদা আছন, ও তাইন, ও দাদারে চিনো নি সবে? জি, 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 জি। ও দাদায় যেখান কইবা ওখান তুমি যেন শুনিলিও। দাদা, এখন আপনার কিতা বিচার করতা আপনে করইন ও জাগাত? বিচার তো কিতা শাস্তি দেওয়া যায় দেইন? বিচার তো করলে ইটা তো সীমাহীন অন্যায় করছে। বুঝ পাইছো নি? একদম সরল সোজা মানুষ। ইটা অত সরল সোজা মানুষরে তুমি তাইন ইলা যে আইজকুর যুগো আছে নি যে ছাগলরে ফাটারে তুমি তাইন কুত্তা কইয়া অগুতা নিলায় কিলা? জি, জি না, আমরা নিছি না তো। আর মাতো যাইও না, আমরা সব জানি। অখন শুনো, তুমি তাইন যেটা অন্যায় করছো, ইটা কোনো সীমাহীন, কোনো ইয়ে হয় না। অতএব তোমার তন্ডে আমরা একটা সাজা দিয়ার। সাজা দিলে খুব মাম ভাই, সাংঘাতিক সাজা দিতাম পারতাম। এখান মাথায় মাতিয়ে দে। এগুনতে নিছে না। হগু হইলো মেইন উস্তাদ, হগু নিছে। ওই তো আমরা সব এক টিম। আমরা নিছি। শুনোকা, আপনে সুজা মানুষ, আপনে বুঝ পাইছইন না। ইটা একগু আরেকগুর লগে গাইড দেওয়া আছে, গাইড আছে। অখন শুনো, তোমার কোনো সাজা তো ইটা দিলে বহুতটা দেওয়া যায়। অখন গাঁওয়ালির মাঝে আমরাও মাঝখানো পড়ি গেছি। অখন এক লাইনে লাইনে জিনিসগুলা শেষ করিলাই। ও তুমি তাইন সারায় অনো আটো গলা দেও। সবে অনো নিলন দেও। অনো আটো গলা দেও। আর কও, জীবনে ইলা অন্যায় করতাম নায়। জীবনে আর অন্যায় করতাম নায়। আরে মাফ চাইবা। আর আপনার কিছু কওয়ার তাহলে কোন ছাগলে গুরুত্ব দামর ব্যাপার আছে। আর তান গেছে সরল সোজা মানুষ, মাফ চাও, জিন্দেগি আর ইলা মানষরে ঠগাইয়া নিতায় নায়। আর তান ছাগলর দাম ওগু কুম্বলা দেরায়। ওখান কও, ও আনিয়া মেম্বারর আতো দিবায় টেকা। কুম্বলা দিতায় আর বা এখন কও। কাইলকুর ভিতরে কুম্বলা দিবায় তান টেকা ওগু। কালকে 10টার ভিতরে দিলাই। জানো নি কত? কত টেকার ছাগল আছিল আপনার? 42,000 টেকা। 42 পাইছি তান। 42,000 টেকার ছাগল, কাইল আনিয়া 42,000 টেকা মেম্বারর টাইন দিবায়, তাইন দিবা তানে। বুঝছো নি? আর যদি কাইল 10টা থাকি যদি 10 মিনিট ফাজিল অই যায়, তে তোমার তানোর উপরে অ্যাকশন অন্য নমুনায় নেব। 12 টাইন দিবায়, তাইন দিবা। দিবায় তো সবে? জি, জি, জি। যাও, এখন তানরে আতো ধরিয়া খুশ করিয়া, ইয়ে করিয়া দাও। সব উঠো, উঠো। উঠিয়া আতো ধরিয়া সবে তানে খুশ করিয়া দাও। খুশ করিয়া দাও। তোমার তারা জেলা বারো। আচ্ছা, যাও, আমি খুশ, আমার টেকা দিলাইলে আমি খুশ। যাও। দাদা, আমরার ভুল অই গেছে, মাফ করবা আল্লাহ। আচ্ছা, মাফ ভুল এখান অই গেছে, মাফ করি দিবা, বুঝছো নি? আচ্ছা, কিছু মনে করিও না, বুঝছো নি? টেকা আগুন দিও, আর কোনোদিন ইতা কাম করিও না। যাও। বহুত বদনাম অইছে। যাও, আর আপনেও আর তারারে আর জিও করেন না জানি, আর টেকা আপনে পাইবা, কাইল মেম্বারর গেছে আইবো। আইয়ালে আপনার টেকা। যাও, আমি আর কিছু খাওয়াইতাম না। করো না, জিও করো। জিও করো। যাও, তোরা ঔষধ ঔষধ করাইও, বৌদি কিতা করছুন? যাও। চলো, আর যাও, আর শেষ অই গেছে, আর চলো।